응. 자. 자. 맛있어. 이래야 된대. 됐네. 그렇지. 이렇게 맛이 나지. 이것만 여기다- 있어도 밥 먹겠네. 똥을 왜 따? 좀 안 좋아라 그럴까봐. 이대로 볶아? 아, 볶음하려고? 볶으려고. 잔멸치는 그냥 한데. 그래도 좀 뼈다구가 있어야 더 칼슘이 좋지 않을까? 요리? 우와. 냄새 맡아봐서. 내장 붙은 것을 먹는다냐? 골라 먹네 또 그것도. 이거 맛있어? 우리 감나무밭 옆에 거기 배밭 있거든. 이렇게 좀 기스가 있잖아. 그러니까 한 컨테이너에 3만 원에 사오셨더란게. 맛있다. 너는 다 볶아버렸어. 여기 잡내 없애게 한번 볶아갖고 가루 털고 여기다 해갖고 고추장 한 숟가락 넣고 이것도 한 숟가락 반 매실. 아이고 매 절반만 넣으려고 했는데 마늘 좀 편 썰어서 넣을까? 아니. 그냥이? 응. 라 멸치 로스구이 먹어버련. 그래 여기다 참기름 넣으자. 로스구이 먹어버련. 그래서 도대체 로스구이가 뭘까 했더니 멸치 볶음이었어. 조금 적어 보이나? 간장을 한 숟가락 더 넣어볼까? 마음대로 넣는 것 같은데. 아니야. 이게 엄마표 멸치 로스구이 양념인데 비율은 몰라. 몰라. 버무려서 난 이렇게 해버려 그냥. 어차피 멸치 볶았잖아. 어차피 적고 이렇게만 묻혀서도 먹어. 근데 엄마는 수분을 한번 조금 날리지. 그래도 괜찮다. 이 정도면. 이제 색깔이 나오네. 아파. 자. 자. 맛있어. 이래야 된대. 자. 잔멸치로 하면 뭐 일도 아니겠네. 일도 아니지. 볶아서 털고 그것만 하면 되지. 올리고다 대충. 대충. 프라이팬에 열이 있어서 버무려져. 됐네. 그렇지. 이렇게 맛이 나지. 이것만 여기다- 있어도 밥 먹겠네. 여기다 이제 뼈만 뿌리면 돼. 집 밑에만 비싼 줄 알았는데. 다른 거에 비하면 멸치 10,000원에 이만큼 먹어주면 좋지. 맛있겠다. 끝? 응.